guys, kembali lagi dengan aku. Kali ini aku mau lanjut untuk nonton SKZ Code episode 11 guys, Stray Kids Code episode 11 ya. Ini mereka masih masak-masak, masih di rumah desa itu gitu loh, yang mereka daily, apa ya, kalau biasanya kayak day life with Stray Kids kayak gitu deh, pokoknya yang sehari bersama Stray Kids gitu deh, sehari-hari bersama Stray Kids ya gitu. Oke, kita langsung aja lihat lanjutannya bakalan seperti apa. Mereka masak ya, mereka bakal masak di sini, mereka tidurnya bakalan gimana di sini. Jadi kita langsung, karena ini kan tempatnya enggak luas tapi mereka ini lumayan rame gitu di sini. Jadi kita langsung aja untuk nonton Stray Kids Code episode 11. Sebelum kalian nonton video ini, jangan lupa untuk subscribe dulu ya guys. Aku kasih kalian 3 detik untuk subscribe. 3, 2, 1. Kenapa kalau subscribe sih? Karena subscribe itu gratis guys. Dan juga, bagi kalian yang ingin nonton video lainnya, MV reaction lainnya, kalian bisa aja langsung ke channel aku. Klik aja di videonya, di situ banyak banget MV reaction yang aku buat. Terutama untuk K-pop dan juga J-pop. Terutama 48 groups. Oke guys, kita langsung aja untuk nonton SKZ Code episode 11. Ya, Puchi. 야, 부츠 머릿결이 별로 안 좋은데? 아, 이건 무슨 패션이냐? 야, 너 마이크 노출이 아주 섹시한데? 별거 아니야. 어, 하늘아. SKZ 꽃. 아, 잘하네. 아, 그래, 이렇게 해야지. 아, 오늘 마이크 마인드. 위치 한번 바꿔볼래? 네, 내가 여기 해볼게요. 민 서마한 침착하게 갑니다. 오케이. 나이스. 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 한번 바로. 와. 인데요. 밖에는 이게 어 밖에 떨어지는데 하면은 아웃이니까 그때는 아마 바로 쳐야 될 거야. 오. 니가 망찬 애망. 민영. 빈딱 마인드야. 민영 참. 요요요요. 야, 아니, 그나마. 너 그나마. 옷도 비슷하게 입었어. 좋아, 좋아. 굿세. 오. 이스. 내꺼. 오. 와. 오. 아. 얘나, 아, 얘. 야, 얘나. 와, 그런, 그런, 그런. 나이스, 나이스. 방금 좋았어. 오케이, 오케이, 오케이. 나이스, 나이스, 서브, 나이스, 서브. 오. 와. 민혁 서브 시작 날카롭다. 서브가 형 성격 같네. 그니까. 아, 재밌다. 야, 너무 재밌어. 미칠 것 같아, 지금. 한 모습 미칠 것 같아, 지금. 아, 야, 야, 거의 공격을 하는데. 소리. 아, 서브 잘하네. 서브 잘해, 아. 서브 잘하네. 서브 잘해, 아. 한 나랑 성가시. 뽈뽈뽈뽈. 공이 좀 뜨거워. 간다? 그냥 끝내버려 이거. 아, 나이스 이긴! 와, 소마 킥스! 오케이, 나이스! 와, 아웃 나이스, 나이스! 맞아. 아, 야, 포인트 한번 가보자. 야, 둘이 앞으로 와봐. 그래, 그래, 그래! 잘 가다, 왜 그래, 왜 그래, 왜 그래. 와, 하루슬 간 인사만 하네. Mereka yang paling gak bisa main nih. Akali-kali. Bangsan udah. Ah, ice cream 잘 먹겠습니다. 우스타 씨 dia ngeliat ini gimana. 또 다 자린 lagi tuh mainnya tuh. 지금 축구 클래스 한다 지금.
내가 서브를 해줘. 아, 너 서브해. 그렇지, 자신감 좋아. 야. 자신감 좋아. 마이 뱅. 천천히. 오. 와우. 와우, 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 와우. 와, 야, 내 그발 앞에 부스. 오래 잘했어. 오, 오래 있었나? 오케이. 가, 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 가. 나 승리했나요? 84, 아케르냐 방산, 내가 menang dikit ya sekali. 야, 야, 장비. 마지막. 아, 1점수만 내면은 1점 나기. 아, 기억했냐? 좀 남았으니까 하고 싶은 대로. 어? 오케이. 자, 갈게요. 아, 오케이. 마이. 마이야고. 마이야고. 아야. He messed up. He messed up all of things. 아케르냐. 가위바위보, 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 가위바위보. 야, 제가 제일 내가 됐다. Tetap ya, dia yang menyebabkan semua masalah. 우리가 진 걸로. 야, 그래도 설거지보다 낫다. 당연하지. 그래도 우리 어 이겼잖아. 그래, 우리 잘했잖아. 우리 어떻게 보면 두 판 이긴 거라고. 아이스크림 판도 이기고. 자, 뭐 우리가 먹고 싶은 거 골라 다 먹으면 되니까. 그치. 뭐 물론 삼겹살이랑 김치찌개 먹기로 하긴 했지만 그래도 뭐 이것저것 필요한 것도 사면 되니까. 그치, 또 맛있는 뭐 디저트 같은 거 사고도 이제 한입카드로. 한입카드로. 너무 좋아. 아. 자, 일단은 그래, 언제 여기서 청소해보겠노. 자, 청소해볼까. 행해. 쓰레기 치우고 있어, 제가. 설거지 하겠습니다. 아따 아따. 내가 설거지 한번 해보자. 기가 막히게 전달해 줄게. 싸게 마삭 마삭 lagi. 아빠 lagi yang bakal makan masak. 설거지 시간. 니네는 해봤냐 수돗물에서. 이리 라고. 야, 진짜 제대로 간다 이제. 오케이. 어. 재밌게 해야 재밌게. 어. 와이. 한 달이 다니. 양분 같은 거. 밑에는 있어 이미. 야, 마트 생각보다 크네. 자, 어디를 갈까? 여기입니다. 어, 우리 일단 사야 되는 거 돼지고기. 돼지고기? 삼겹살 어디인지 한번 보자. 아, 야, 세일 할인하고 있어. 삼겹살을 그럼 600g이니까 다섯 개. 우리 김치찌개 안에. 감자가 들어가 있나? 아니, 그치? 감자는. 아, 그리고 두부. 두부. 또 고기도 너무 많고. 와, makan daging. 와, mereka bakal makan enak. Gila sih ini. Makan enggak sepuas. 우리 현진이 안 힘들어? 할머니 힘들어요. 우리 현진이 힘들어? 네, 할머니. 그 할머니 설거지나 도와라. 그래야 장가를 가지. 이제 한이가 사줘야 되는 아이스크림. 너 뭐 담고 싶은 거 일단 담아봐. 그래. 오, 스무한이. 이렇게 40개. 오케이. 하나, 담을게. 뭐 봐? Good shopping. 20,000. 아, 나 뭔긴 20,000. 200,000 yen. 200,000 won. 아, 2,000,000 won. 택시 2,000,000 won. 나도 이렇게 날릴게. 장작 함 때려야지. 오, 인 이거 tadi. 오야, 조심해. Baby's power. 오. 그치. 오, 좋아. 오, 깨워, 깨워. 심하네. 힘들어. 형님 좀 쉬소.
The youngest. 형, 풀 완전 얇게 좀 하나 뜯어줄 수 있어요? 이걸로? 마른 거, 마른 거. 이거 괜찮을 것 같은데? 형을 말려버릴 순 없으니까 빨리 마른 걸로 좀 갖다 줄래요? 와, 리더. 좋아요. 리더님 bekerja keras. 왔어? 아이스크림 사왔어? 야, 하나 고마워. 얼마 아니야? 29,000 won. Oh, iya ya, nggak mahal-mahal banget, 29,000 won. Ya, kita lihat apa? Ya, satu, dua album ya. 29,000 won, dua album juga ya. Hani, Sabiro, 사온 아이스크림인데 추워지기 전에 얼른 하나씩들 올라와서 가져가세요, 감독님들. 아, 하늘이 예쁘네. 아케라니야, udah gelap. 여러 가지 이렇게 많이 담아왔습니다. 와우. 예. 와우. 칼집 삼겹살이랑 삼겹살 두 개씩 이렇게 샀습니다. 와, 칼집 삼겹살 미쳤다. 목살은 그 김치찌개 끓일 때 쓸 거예요. 아, 김치찌개 끓일 거야? 안 구워? 괜찮네. 목살 안 구울 거야? 목살 한 그 한 팩 굽고 하나 김치찌개. 승민이가 또 김치찌개 전문이잖아. 김치찌개는 사양 바가트에 숨어있는 김치찌개. 아, 승민이가 만들 거야? 김치찌개. 아, 약간 팀이 나눠서 하면 좋을 것 같긴 한데. 오나블 팀이랑 아리까리안에 나 낄꺼 해갖고 아리까미안으로 해갖고 장명. 장명 센스 아주. 다음 수비 무한 놀러 해야 남아요. 리노가 너무 많이 요리를 했잖아. 리노 씨. 그래, 나 요리 많이 했어. 이번에는 요리 그만 둘래. 리노 씨 쉬고. 우리 오나블 팀이 한번 요리를 한번 해볼게. 오케이. 그러면 믹스랑 빈이 형이랑 찬이 형이랑 나 이렇게 요리를 하는 거야? 오케이. 여기서? 지금 창빈이 요리하는 거야? 요리 뭐 별거 없지. 다 들어가면 되는 거 아니야. 야, 먹기 죽지만 않으면 돼. 태우지만 마. 덜 익으면 익혀 먹으면 되거든. 오케이, 오케이. 그러면 그렇게 한 나눠보자. 야, 근데 진짜 머리 감아도 돼? 나는 개운해. 제가? 나는 야, 나 머리 감겨줘. 이해 나 형 머리 감겨줘. 그래, 난 머리를 못 감는다. 왜? 파마 있거든. 파마 있구나. 야, 여기서 이렇게 그냥 감는 거야? 기름으로 감으면 좀 반딱반딱 거리지 않을까? 괜찮아 형. 괜찮아. 괜찮아? 일본이 샴푸와 린스 있는데 굳이 어떻게 감아야 돼? 해봐. 아! 엎드려 뻗쳐 그냥? 아니야. 봐봐. 우리 사람 머리 써. 머리 누워. 아, 형 똑똑하다. 형 똑똑하다. 자, 이혜님 여기 앉아서 감기면 되지. 오, 똑똑하다 형. 이렇게? 오. 좀 더 올라와. 와. 힘들다. 야, 이게 뭐야? 가만있어. 잘 감겨볼게. 인서트 탈게요. 야, 뭔 가시한 방이 되니 만 아빠 씨 만 보니야. 뭐야, 조용해 이거. 조용히 하라고. 야, 조용해. 우리 차가워. 차가워? 따뜻한데? 우리 어떻게 할래? 아까 말한 것처럼 김치찌개 우리 한번 만들어 볼까? 둘이 고기. 아니, 둘이 밥해. 밥. 밥하고 그다음에 고기를 하자. 재료부터 좀 자르고 있을게요. 밥을 해볼까? 쌀은 어디 있지? 아, 여기 있다. 야, 우리 무슨 밥 해야 돼? 냄비 밥 해야 되나? 냄비 있나? 이건 거 같다. 용보야, 여기 있어요. 잠깐, 밥솥에 야, 여기다 물을 퍼야 되나? 일단 씻어야 돼요. 아, 그치, 씻어야 되는데. 근데 그릇 안에다가 그 뭐지? 넣어야 되는데. 그거 파란 데야. 쟤네 밥 끓일 수 있겠지? 아마 망할 거예요. 리더는 다 비용이야. 잠깐만. 다음에 벌써 이름이 있어 마삭 게임. 넣어봐.
고춧가루는 몇 스푼이야? 아, 큰 스푼이지? 스푼이야? 아니면 숟가락 아예 가져와. 내가 머리를 다 감겨보네. 어머어머. 어, 물 잘 데쳐놔. 마사지도 해주시네요. 아, 제가 또 이해나 재밌어? 네. 난 이해가 재밌으면 됐어. 그래. 근데 고추 이거 너무 재밌다. 샴푸 다 묻었네. 됐다. 다 됐어? 와. 다 된 것 같아. 야. 야, 아들이한테 머리도 감겨지고 아주 다 살았어. 그래. 아, 아들내미야. 머리카락을 뽑으면 안 된다. 야, 김치찌개 기대한다. 나 김치찌개 진짜 좋아한다. 찌개 진짜 자존심을 걸고 만들 거니까. 아, 예. Yeah. 절대 실망시킬 일 없다. 형, 승민, I believe you. 쌀뜨물이라고 알아? 쌀뜨물? 쌀뜨물. 맞아, 우리 쌀뜨물 쓸라 했는데. 쌀뜨물 쓸래요? 아, 쓸까? 뭐냐, 승민이는 괜찮다 하긴 했는데. 근데 원래 쌀뜨물에 하긴 하더라고요. 그러니까 약간 깊은 맛이 있을 것 같아서. 승민 엄마의 테크닉. 야, 승민아, 바로 네 옆에 쌀뜨물 있어. 나이스, 되게 되게. Yes. 오, 나이스. 잠깐만, 이제? 그냥 먹으면 한 100개 지우면 sampai sini. 아마 망할 거예요. 그냥 mereka masak-masaknya. 그냥 ini masih bergumin dengan cuci rambut. 너한테 안 들어가지? 와, 안 들어간다. 이상해. 바다 소리 나요. 아, 좋아! 아, 와, 반했어. 뜨겁다니까? 뭐야? 혹시 머리를 끓여? 연기나! 나 방금 진짜 원형 탈모일 뻔했어. 지금 샴푸질 하냐, 혹시? 아니, 여기 머리는 물 묻지도 않았는데 무슨 샴푸질을 해! 너 설거지 하는 거 아니지? 아, 이거 벌칙이잖아! 아, 이 형 좀 알려봐요! 고구마 지금 먹는 거야? 고구마 이따가. 고구마 말고 나 좀 신경 쓰죠. 와, 형은 진짜 미용실 취직하지 마. 아, 나 진짜 죽일 수 있을 거야. 네가 지금 날 죽일 수 있을 거 아니야. 야, 그 뚜껑을 내가 정보가 감아서 뚜껑을 가져있구나. 아, 여기 있어. 해볼게. 레시피대로 한번 해보자. 아, 해볼게. 그럼 그렇게 했는데 안 되면 뭐 레시피가 잘못한 거지 뭐. 오. 와. 와두야 안폰. 와두. 제 자존심을 걸고 만들 거니까. 아두 해나 구워야 또. 고기를 어디다 구워야 되지? 아두 등에 막한 김치. 위에 아, 그 위에 닦아야겠네. 형 이거만 올려줄 수 있어? 땡큐 땡큐. 어 좋아 좋아. 어 좋아. 야, 한번 dibuka-buka terus. 우리 너무 많아. 그래서 엄마 gua juga bakal dimarahin sih buka-buka. 아마 망할 거야. 내가 lagi dimasak kayak gitu nasi. 이거 어디로 놓을까 형? What about this? Yeah. 오너블에서 걔네 다 했지 스타일링. 야, 솔직히 시원했지. 응? 형 나중에 겨울에 한번 다시 하자. 바꿔서. 나는 다시 장발이 되어가는 것 같아. 형은 장발의 운명이야. 그런가 봐. 아프면 말해. 이거 있어봐. 좀 밀어. 아니 아니, 그 기울여봐 앞으로. 왜? 네 얼굴 보게. 어? 무슨 머리 해줘. 나? 나 올백 해가지고. 에한 lagi dikerjain sama Lino ya. 어 근데 머리 감으니까 진짜 배고파. 야 머리 감으니까 나 바로 잘 수 있을 것 같아. 나도. 어? 자자. 배가 너무 고파. 야 이거 하고 이불 깔자. 같이 잘래? 이해나. 같이 잘까?
우리 구워볼까? 예. 예? 와우. 딱 3분 더 끓이고 두부랑 파 먹고 1분 딱 끓이고 넣고 그냥 끓이면 되겠다. 우후 따후. 비밀 재료들 들어갑니다. 나 이거 장난 아니다 지금. 히히. 와. 갑니다. 그 lapar enggak sih nontonin mereka? Jua, jua. Masa kayak gini. Enak banget. Wah, tuh bunyinya cuy, bunyinya. Asli dah bunyinya. Oh. Wah. Oh. Ya ampun. Wah. Ah, koge. Yo, mikrofon 떨어져, 떨어져. Kayak ini mikrofon 떨어지네. Ya ampun. Sayang banget itu. 너가 빠만 만들어줘. 디보 jadi kayak bueno, anak, anak kecil ya. Eh, kiyora. Kayak bocil-bocil cewek gitu. Apa? Apa? Dino, Dino jahat banget. Andi buat sa, gitu. Ya, papa. Ya, ya, papa. Eh, 선생님 너무 거치세요. 카페차 봐봐. 어, 그쪽이 아닌데, 그쪽이 아니야, 그쪽이 아니야. 여기 지금. 아, 그래? 이게 맞지. 이거 뭔지 너무 좋아한. 엄청 깊해. 나 실망 안 해? 진짜? 잠깐만. 어, 쩍 막, 쩍 막. 뭐 봐. 막은 lagi dia begitu. 오, 나 오셨는데. 괜찮은데? 괜찮지? 괜찮아. 아니 약간 춤 잘 출 것 같아. 찌개 끝. 나이스. 와. 난 지금 잘 되고 있는 거지? 얘나 형은 진짜 너만 믿어. 어, 형. 나만 믿어라. 어, 야야야. 어, 어, 미안하다. 어. 나만 믿어라. 어, 야야야. 어, 어, 미안하다. 어. 형 머리 좀 안 돼. 좀 아파. 좀 아파 이또. 재밌어요. 이현이가 재밌으면 형은 됐어요. 너 머리 그거 같아. 늑대 소년. 야, 나름 느낌 있어. 야, 근데 예뻐. 야, 나름 느낌 있어. 봐 봐. 봐 봐. 오, 늑대 소년 같아. 보이스. 형 파마 할까? 파말래? 야, 근데 얘도 얘도 느낌 있다니까. 리노 니가 이거 듣고 왔다. 이게 사과물이 하나 맞아. 봐봐. 야. 와, 따뜻하냐 리노. 느리 banget. 됐다, 봐봐. 오, 멋있어. 오, 멋있어. 이만지? 원래 미술 같은 것도 막 이렇게 물감색색해 보이잖아. 항상 이렇게 아이고 잠시만 붙일 거야. 오케이. 느낌 있어 느낌? 상승 라인 끝. 이렇게였나? 이렇게다. 뭐해? 오디오로 만들려고. 그렇게 하면 오디오... 야 막힌. 야! 야 아까가 비판이 났네. 야! 야 약간 지금 약간 뭔가 한탄해야 될 것 같아. 깨고 나서 또 깨고 나서 또 좋아. 이현이가 괜찮으면 됐어. 야, 형은 이현이가 즐거웠으면 됐어. 형이 머리가 무슨 소용이니? 맞아. 야, 된다. 야, 고맙다 정말. 야, 님들밖에. 야, 너 거울 봐봐. 셀카 한번. 진짜. 패션쇼 나갈 것 같아 지금. 진짜? 어. 어디 패션인데? 어. 미스 패션쇼 오니. 예술. 영아 너 진짜 이뻐. 팔랑팔랑 되는 거 봐. 하나 둘 셋. 야 얼굴 항상 자신 있게. 요. 플렉스. 요. 와 jadi juga nasinya. 와 도겠다. 이거 된 건지 모르겠네. 어때? 아직 안 먹었어요. 어 그래?
제발. 제발. 맞던 거 맞던 거 그래도 맞던 거. 와. 우드 아비스 쳤다 juga. 와, 진짜 너무 많이 먹는다. 근데 진짜 이거 불가 미쳤다. 나 지금 너무 행복해. 행복 만족도 100%. 아니, 너무 귀여워. 야, 이렇게 붙어서 사야 돼? 와, 마티님 맛이 lanjut, guys. 이리 와. 야, 어. 아하. 좋아요. Oke ya, itu ya guys ya untuk SKZ Code episode 11 ya guys ya. Bakal dilanjutin nanti sesi ini ya, sesi yang mereka tinggal bareng ini. Itu ada 3 part kayaknya ya guys ya. Karena itu kan tadi lihat besok paginya itu tadi previewnya guys. Dan mungkin kalau misalnya mereka lanjut lagi bakal seru lagi tuh guys. Karena kan a day life, daily life ya, daily life gitu. Di kampung-kampung gitu mereka harus masak sendiri semuanya. Seru-seru guys. Itu guys untuk kita nonton barengnya SKZ Code episode 11-nya. Terima kasih untuk kalian yang udah nonton video ini. Jangan lupa untuk like, comment, dan subscribe. Bagi kalian yang belum subscribe guys, dan share ke teman-teman kalian supaya teman-teman kalian juga nonton. Dan bagi kalian yang ingin nonton reaction lainnya, kalian bisa langsung ke channel aku. Cek aja di videonya atau bisa langsung klik playlist di atas untuk playlistnya Stray Kids nih guys. Aku buat playlist untuk Stray Kids ini. Bakal ada video-video Stray Kids yang akan aku react guys. Terima kasih guys. Bye.